דופקת בלב שלי, כל כך הרבה קצב, החופים קוראים לי, הרוח זורמת, הצלילים של החיים אל תוך הלילה, בפוקט, לא רוצים ללכת הביתה. สถานีต่อไปเดินในหาดภูเก็ตหากคุณต้องการสัมผัสบรรยากาศเดินในหาดภูเก็ตเชิญร่วมเดินทางกับเราและดื่มด่ำไปกับเสน่ห์ของถนนสายนี้ในวิดีโอ Next station the Nai Harn Phuket step into the vibrant streets where colors flavors and culture unfold take a walk through the Nai Harn Phuket
สถานีต่อไปอโศกอย่าลืมกดไลค์และสมัครสมาชิก แล้วพบกันในวิดีโอต่อไปค่ะ Next station Asok Don't forget to like and subscribe and we'll see you in the next video